สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เห็นอยู่นี่จะเป็นประวัติวันที่ 20 เด้อค่ะ วันที่ 20 ที่ผ่านมาไทยมักหวยกับเลขล็อกโฟกัสค่ะ ให้เบิ่งประวัติสองเซียนดังก่อนที่เพิ่นเข้าไปเนาะ วันที่ 20 ที่ผ่านมาค่ะ เข้าไป 19 ไทยมักหวย เข้าล่างเนาะค่ะ วิ่งรูดตัวหนึ่ง แล้วก็ 19 แล้วก็เลขล็อกโฟกัสเข้าสองตัวบนเนาะค่ะ เบิ้ลเพิ่น 55 ล็อกโฟกัส วิ่งรูดก็เข้าไปตัวหนึ่ง สองเซียนดังค่ะพี่น้อง สองเซียนดัง ในคลิปนี้จะมีสี่เซียนดัง สี่เซียนดัง ไทยมักหวย เลขล็อกโฟกัส แนวทางพ่อเก่ง อ.สมใจค่ะ มีสองเซียนดังที่เข้าไป จะพิจารณาเซียนใดเนาะค่ะ อยู่ในใจ อยู่ในสายตา อยู่ในใจ ก็เตรียมแคปหน้าจอแล้วก็ไปรับชมรับฟังนำกันเนาะค่ะพี่น้อง ถ้าชอบเซียนใดก็จัดเซียนนั้นเนาะ แนวทางลาวพัฒนาคลิปนี้ มื้อนี้จะเป็นของวันที่ 23 เนาะค่ะ เบิ่งของไทยมักหวยก่อนเนาะค่ะพี่น้อง เบิ่งของไทยมักหวยก่อน วันที่ 23 ค่ะ เป็นวันจันทร์ ลาวพัฒนาออก เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ไปเบิ่งประวัติของไทยมักหวยอีกงวดหนึ่งก่อนค่ะ อ้าว หลุดไป สองงวดเข้างวดหนึ่งค่ะพี่น้อง สองงวดเข้ามาหนึ่งงวดเนาะค่ะ ของไทยมักหวย ตามต่อวันที่ 23 ค่ะ ไทยมักหวย กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไทยมักหวยลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 2 กับ 6 ค่ะ สองตัวสี่หาง 25 26 24 65 เบิ้ลค่ะ 22 สามตัวสามหางค่ะ 226 625 624 ค่ะ วิ่งรูด 2 กับ 6 เพิ่นเด่นให้ทั้งสองตัวค่ะ วงกลมให้ทั้งสองตัว วิ่งรูด สองตัวสองหางค่ะ เพิ่นเน้นให้มา 26 กับ 65 ค่ะ สามตัวเน้นหางเดียว 226 ค่ะ 226 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยเนาะค่ะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอ รุ่นใหม่เนาะค่ะ รุ่นใหม่ รุ่นใหม่วันที่ 23 เนาะค่ะ ไปต่อ เลขล็อกโฟกัสค่ะ มีไผได้ไผตามก็ดีใจนำเนาะค่ะ เลขล็อกโฟกัส เอฟซีล็อกโฟกัสว่าจังใดเนาะค่ะ ลาวพัฒนาเพิ่น วันที่ 20 เข้าไปเบิ้ล 55 เนาะค่ะ ลาวพัฒนาออก 955 ค่ะ สองตัวบน วิ่งรูดเพิ่นเข้าตัวหนึ่ง 19 เนาะค่ะ ให้เบิ่งอีก ให้ดูอีกหนึ่งงวดเนาะค่ะ สองงวดติดเด้อค่ะ เลขล็อกโฟกัส เพิ่นเข้าแล้วสองงวดเด้อค่ะ ล็อกโฟกัส เอฟซีไผยังบ่ทันได้บ่ทันตามก็มาค่ะ เตรียมแคปหน้าจอไว้ ไผจะตามกับล็อกโฟกัส งวดวันที่ 23 เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ที่ 23 ของเพิ่นสองงวดติดแล้วเด้อค่ะ เอฟซี แคปหน้าจอไว้พิจารณา สองงวดติดค่ะ เลขล็อกโฟกัส วันที่ 23 เป็นวันจันทร์ค่ะ เป็นวันจันทร์ ลาวพัฒนาออก 2 ทุ่มครึ่ง ไผจะต่อกับล็อกโฟกัสก็แคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ ลุ้นกันต่อเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ลาวพัฒนาล็อกโฟกัส วันที่ 23 เพิ่นให้มาค่ะ วิ่งรูด วิ่งรูดของเพิ่น 5 กับ 3 ค่ะ สองตัวสี่หาง 51 50 35 36 เบิ้ลค่ะ 33 สามตัวสองหางค่ะ เอา งวดนี้ล็อกโฟกัสให้หน่อยเด้อค่ะพี่น้อง แม้แต่เบิ้ล เบิ้ลก็ให้หางเดียว สามตัวสองหาง 536 350 วิ่งรูดเพิ่นรอง 5 ค่ะ เด่น 3 สองตัวเน้นสองหาง 50 กับ 36 ค่ะ สามตัวเน้นหางเดียว 536 เอาพิจารณาเบิ่งค่ะพี่น้อง เลขล็อกโฟกัสเบิ้ลหางเดียวเด้อค่ะ 33 สามตัวก็ให้สองหางเนาะค่ะ ส่วนมากเพิ่นจะให้สามหางเนาะ สามตัว แล้วก็เบิ้ลสองหางค่ะ มางวดนี้เพิ่นให้น้อยลงเนาะพี่น้อง ไผมักน้อยก็พิจารณาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขล็อกโฟกัส เอามาไปต่อค่ะ มาไปต่อ กราบขอบบุญขอบคุณเลขล็อกโฟกัสที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เอามาต่อกับหลวง หลวงว่าซั่นพี่น้องมื้อนี้ แนวทางพ่อเก่งค่ะ ไปหลวงได้จังใดล่ะพี่น้อง เจ๊ตา แนวทางพ่อเก่ง วันที่ 20 ที่ผ่านมาเนาะค่ะ 955 สามตัวบน ลาวออก 19 ค่ะ ล่าง วิ่งรูดเพิ่นเข้าไปตัวหนึ่งอยู่เนาะ สองตัวมาหนึ่งตัวค่ะ แนวทางพ่อเก่งเพิ่นก็ยังบ่ทันหลุดเนาะค่ะพี่น้อง เพิ่นก็มาอยู่ตัวหนึ่ง มาหลุดวันที่ 18 เอามาใหม่ไปต่อค่ะ FC แนวทางพ่อเก่ง กราบขอโทษขออภัยแทนเพิ่นเด้อค่ะ FC ผู้เพิ่นเข้ามารับชมรับฟัง มาเป็นกำลังแรงใจให้ในช่องเจ๊ตา แนวทางเพิ่นบ่เดินบ่เข้าหลุดไปก็กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ ขออภัยแทนแนวทางพ่อเก่งหลายๆ แนวทางพ่อเก่งค่ะ ลาวพัฒนาวิ่งรูด เพิ่นให้มา 7 กับ 2 ค่ะ 7 กับ 2 สองตัวสี่หาง 72 73 28 29 ค่ะ เบิ้ล 77 กับ 22 ค่ะ สามตัวสองหางค่ะ 272 728 729 วันที่ 23 เป็นวันจันทร์เนาะค่ะพี่น้อง เจ๊ตาลงให้ก่อนมื้อหนึ่ง เอาแคปหน้าจอไว้พิจารณาเนาะ วิ่งรูดเพิ่นเด่นนะคะ เด่นท่อกัน 7 กับ 2 วงกลมให้ท่อกัน เน้น 72 กับ 29 ค่ะ สามตัวเน้นหางเดียวค่ะ 729 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาค่ะ เพิ่นให้มาตลอดเนาะ กราบขอบพระคุณเป็นอย่างสูง เอาต่อไปค่ะ อ.สมใจ กราบขอโทษขออภัย FC แทน อ.สมใจเนาะค่ะ แนวทางเพิ่นวันที่ 20 บ่เดินบ่เข้าบ่มาเนาะ ขออภัยแทน อ.สมใจค่ะ วันที่ 20 ลาวออก 955 ค่ะ สามตัวบน ล่าง 19 เนาะค่ะ ของแนวทางพ่อเก่งวิ่งรูดไม่มา สองตัวไม่เดินค่ะ วันที่ 18 เข้าตาเก้าเนาะพี่น้อง เข้าวิ่งรูดตัวหนึ่งค่ะ เอา อ.สมใจค่ะ มาตามต่อ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาต่อกับเพิ่นใหม่วันที่ 23 เป็นวันจันทร์ค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 2 สองตัวสี่หาง 49 48 26 27 ค่ะ เบิ้ล 44 22 สามตัวสามหาง 249 427 448 ค่ะ วิ่งรูดค่ะ เพิ่นเด่น เด่น 4 กับ 2 ท่อกันเด้อค่ะ วงกลมให้ เด่นเท่ากัน วิ่งรูด สายวิ่งสายรูดค่ะ สองตัวค่ะ เพิ่นเน้น 4 เพิ่นเน้น 49 กับ 26 ค่ะ เพิ่นเน้นสองหาง สามตัวเน้นหางเดียว 249 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อ อ. อ.สมใจเนาะค่ะ กับ อ.สมใจค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนาเป็นวันจันทร์ วันที่ 23 2 ทุ่มครึ่งค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ